ఏంటి మా వాడు ఏసీకి పూజ చేస్తున్నాడని చూస్తున్నారా? సమ్మర్ వచ్చిందని ఏసీ రిపేర్ కోసం సిరి ఏసీ సర్వీసెస్ వాళ్ళని కాంటాక్ట్ అయ్యా. లాస్ట్ టైం వేరే వాళ్ళతో చేపించినప్పుడు సాటిస్ఫాక్షన్ రాలేదు. సిరి ఏసీ సర్వీసెస్ వాళ్ళు చాలా బాగా సర్వీస్ చేశారు. నా జెన్యూన్ రివ్యూ ఇది. వీళ్ళ స్పెషాలిటీ ఏంటంటే ఏసీ హోమ్ సర్వీసెస్. మన ఇంటికి వచ్చి సర్వీస్ చేస్తారు. జస్ట్ 799 మాత్రమే. అండ్ చాలా రిస్కీ వర్క్స్ కూడా చేస్తారు. అపార్ట్మెంట్స్ అలాంటివి. అలాగే పాత ఏసీలు కొంటారు, సెకండ్ హ్యాండ్ ఏసీలు అమ్ముతారు. ఏసీ కాయిల్ లీక్స్ కూడా చేస్తారు. ఏసీ ఎక్కువ యూజ్ చేస్తే 6 months కి ఒకసారి అండ్ తక్కువ యూజ్ చేస్తే సమ్మర్ స్టార్ట్ అయ్యే ముందు సర్వీస్ చేయించాలని చెప్తున్నారు. సో దాని వల్ల యూజ్ ఏంటంటే పవర్ కన్జంప్షన్ తగ్గుతుంది అండ్ ఫ్రెష్ ఎయిర్ ఉంటుంది. ఇంట్లో చిన్నపిల్లలు ఉన్న వాళ్ళు కంపల్సరీ ఏసీ వాటర్ సర్వీస్ చేయించాలి. అండ్ నేనైతే వీళ్ళని సజెస్ట్ చేస్తాను. చాలా బాగా సర్వీస్ చేశారు. అడ్రస్ వచ్చేసరికి ఏటగ్రహారం 4th లైన్ లో ఉంటుంది. డిస్ప్లే మీద ఉన్న నెంబర్ కి కాల్ చేసి అడ్రస్ చెప్తే వచ్చి సర్వీస్ చేసేస్తారు విత్ రీజనబుల్ ప్రైజెస్ లో. ఇలాంటి యూస్ఫుల్ ఆఫర్స్ అండ్ ఇన్ఫర్మేషన్ కోసం గుంటూరు టైమ్స్ ఛానల్ ని ఫాలో చేసేయండి. థ్యాంక్ యూ.